ោកអ្នកនាងមនស្សដាវជុខ្មែរពិភពលោកគតិគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែសុជាតាសូមជូនកម្មវិធីផ្សាយរបស់វជុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអាទិត្យ3កើតខែកដិកឆ្នាំរកានៅពុស្សពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី22ខែតុលាគ្រិស្តសករាជ2017លោកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់បទសម្ភាសន៍របស់លោកថៃពីយ៉ាជាមួយបងប្អូនខ្មែរនៅប្រទេសបារាំងដែលបានមកចូលរួមធ្វើបាតកម្មរំលឹកខួប26ឆ្នាំនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនៅទីលានត្រូកាដេរ៉ូតាមដោយនាយទីសិភៅអំពើឈ្លានពានរបស់យូនមកលើកម្ពុជារៀបរៀងដោយលោកសោមសេកុមារអានជូនស្ដាប់ដោយលោកសានសវិតតមកមាននាយទីតន្ត្រីរៀបរៀងដោយអ្នកស្រីសិង្កចាពីប្រទេសបារាំងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាយទីពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចា៎ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់បទសម្ភាសន៍របស់លោកថៃពីយ៉ាតំណាងវិទ្យុខ្មែរពិភពលោកប្រចាំប្រទេសបារាំងជួបសម្ភាសន៍ជាមួយបងប្អូនខ្មែរដែលបានមកចូលរួមធ្វើបកម្មរំលឹកខួបនៃកិច្ចព្រមព្រៀងទីក្រុងប៉ារីស23តុលាឆ្នាំ91នៅទីលានត្រូកាដេរ៉ូកាលពីថ្ងៃទី21តុលាឆ្នាំ2017ចាតើតើនេះជាបទសម្ភាសន៍របស់លោកថៃពីយ៉ាជាមួយលោកណនហ៊ីរដ្ឋបាលថៃពីយ៉ាថ្ងៃនេះខ្ញុំបានមកចូលរួមប្រជុំក្នុងកិច្ចធ្វើបាតុកម្មមួយយ៉ាងធំនៅត្រូកាដេរ៉ូក្បែរទូអេហ្វែលទៀតបាទហើយមានប្រជាពលរដ្ឋជាយ៉ាងច្រើនមានបដាពាក្យស្លោកហើយយើងឃើញហើយឃើញបងប្អូនយើងមកពីគ្រប់បាទមកពីទូទាំងទីហើយមកពីខេត្តមានឌីផងដូច្នេះឥឡូវខ្ញុំមានកិត្តិយសខ្ញុំបានជួបលោកណនហ៊ីលោកអញ្ជើញមកពីប្រទេសបែលហ្សិកទៀតហើយដើម្បីនឹងចង់ជម្រាបសួរថាតើលោកអញ្ជើញមកនេះគឺថាក្នុងគោលបំណងអ្វីហើយហេតុអ្វីបានយើងធ្វើការប្រជុំជុំយ៉ាងអធិកអធមបែបនេះទៀតបាទជម្រាបសួរលោកណនហ៊ីទៀតបាទជម្រាបសួរលោកថៃពីយ៉ាបាទអរគុណអរគុណលោកសុខសប្បាយជាទីទៀតបាទខ្ញុំសុខសប្បាយធម្មតាទេអូខ្ញុំបានខ្ញុំឃើញមិនឃើញសុខសប្បាយហេតុអីបានជាលោកណនហ៊ីអញ្ជើញមកទូកាដេរ៉ូយើងនៅទូបែអេហ្វែលមនុស្សយ៉ាងច្រើនទៀតណាថ្ងៃនេះមានប្រសងមានកុហកហើយមានកាន់បដាពាក្យស្លោកទាំងគ្រប់ហើយជាពិសេសគឺអញ្ជើញមកពីខេត្តនានានៃប្រទេសបារាំងហើយនឹងអញ្ជើញមកពីប្រទេសនៅអឺរ៉ុបទៀតផងបាទថ្ងៃនេះថ្ងៃទី21ខែតុលាឆ្នាំ2017ហើយថ្ងៃនេះជាថ្ងៃពិសេសជាថ្ងៃខួបទី26របស់សន្ធិសញ្ញាសន្តិភាពនៅក្រុងប៉ារីស23តុលាឆ្នាំ2016ហើយខ្ញុំមកឆ្នាំនេះជាខ្ញុំហៅថាជាមហាបាតកម្មហើយមកជួបបាតកម្ម3ទៀតនៅចប់យើងបដិបត្តិកម្មខ្មែរយើងគឺមានគ្នាយ៉ាងច្រើនប្រហែលនេះយកតាមយកតាមមើលมันក្រំ500ទេណារហូតដល់1000ដល់ណាណា1000អូខេហើយមកនេះដើម្បីយើងរាល់ឆ្នាំយើងធ្វើតាំងពីឆ្នាំទីខួបឆ្នាំទី1រហូតដល់ខួបឆ្នាំទី26ប៉ុន្តែឆ្នាំនេះពិសេសណាស់ពិសេសណាស់ប្រុសស្រុកយើងមកឲ្យអនុសាសន៍យើងមកសុំឲ្យគេគោរព23ដុល្លារបានទីបញ្ចប់ទៅយើងអត់បានផលអីទាំងអស់អត់បានផលអីទាំងអស់អញ្ចឹងហើយបានថ្ងៃនេះនឹងយើងត្រូវធ្វើឲ្យខ្លាំងមិនត្រឹមតែមិនបានផលឧបមាដោយតែដើមឈើអញ្ចឹងយើងដាំដោះឬចិត្តបានផលមកស៊ីផ្លែក្នុងឆ្នាំ2018នេះហើយពួកប្រជាកុំនេះគេដកទាំងរឹសយើងចោលឆ្នាំនេះដោយអស់លោកជ្រាបស្រាប់ណាអ្នកស្ដាប់យើងជ្រាបស្ដាប់ហើយអញ្ចឹងបានយើងទៀមទាឲ្យវិលមកវិញព្រោះការដែលគេយើងជួយការថាគុំ18ប្រទេសគេជួយឲ្យចិញ្ចឹមអាហ្នឹង26ឆ្នាំមកហើយមិនបានផលអីទៅតែបានផលផ្ទុយទៅវិញអញ្ចឹងបានមានទៅទៀតហើយលោកជ្រាបស្ដាប់ហើយអញ្ចឹងបានយើងក៏ក្រោកខ្មែរយើងក្រោកពីគ្រប់ទិសទីពីខេត្តក្នុងអឺរ៉ុបយើងខ្ញុំតំណាងបែលហ្សិកហើយបាននាំគ្នាមក62នាក់មកដែរដើម្បីរួមក្នុងចំណែកនេះបាទលោកណនហ៊ីមានផ្សព្វអមិញថាក្នុង2018ហ្នឹងហ៊ុនសែនទៅរលឹករលាតាមមើលទៅគឺពោះដូចលោកបានជៀបនៅថ្មីថ្មីហ្នឹងណានៅថ្ងៃ19ខែតុលាឆ្នាំ2017ហ្នឹងសហភាពអន្តរសភាហ្នឹងដែលហៅកាត់ថា IPU បាទមានចំនួន173ប្រទេសបានប្រជុំគ្នានៅឯសាំងផ្ទះសបូប្រទេសរុស្ស៊ីហ្នឹងបានចេញសេចក្តីបានអនុម័តសេចក្តីសម្រេចចិត្តមួយគឺថាកុលទោះលើរដ្ឋាភិបាលហ៊ុនសែនដឹកនាំដោយគណៈបកជាតិកម្ពុជាលោកមានដឹងអីទៀតខ្ញុំតាមដានហើយខ្ញុំដឹងណាស់
đối với những khởi tha kia ngày ăn xa nó bỏ kia hái mình du thế quân sai nè đại đất nón đất đây mai nó hân hào cần là hân hào tới cần là thôn kho tới thôn kho tới chẳng hạn ba ngày đi lục non hí khởi nhá miền tăng phật song miền cỏ hoa đại lục miền sáp và hai chỉ miền mũi quan mà quan nhẹ và quan nhẹ hai óng là bản thừa luôn với những miền bạch đa phía sau kia nữa và hai miền phía sau giang chán còn tôi hai sông ao và ráng nó còn trông chui bà ai có chia bần toán lấy ai ăn quất lang vinh để cách trong tiền một thay bay đập mũi chỉ ní chỉ được tiền một thay của mũi ว่าจังจังส้มเป็นยะโลไทยพิยานึงเนี่ยสำหรับจุกไม้ไปพบโลกต่างอ่าคือไทยนี่ยังดังไงIPUคือเข้าเมียนประเทศผู้เราบอกเนี่ยการอำนาจนึงเต้ากีสู้กีสู้ใช้อารวยได้ไอ้ใครเต้าท่าอัดดังกระเทือมไม่พองใส่พองไอ้กีดักเทียนกาไอ้ทำไมนี่มันตั้งมั่งทางซีแอดดีซีแอดไอ้ท่าก้มรบ ก็คือเป็นไทม์ได้ไปเรียดอลชกในยุโรปบางครั้งอเมริกเสียงดังไอ้กีผังก่อให้ผังแข้งวีซ่าหน่อยไอ้จนพวกรวยได้กันเชิงคนแทนนั่นคือเมียนลือให้ใจมันก็ไอ้วีซ่านั่งยึดคืนนั่นเพื่อโรเกย์ผมไอ้ตรมโตบานเป็นทุ่มเป็นทอยตัวเตี้ยกาเดโปรทุกขมาเยื่อสัตว์ไงนั่นคืออัดกระดกฉบับไปตั้งก่อ เดี๋ยวถ้าสันทิษฐานไฟใบตลาสลับเต่าเน่าหนึ่งรัฐธรรมนูญเราหนึ่งรัฐธรรมนูญก็ไปอัดกระรบเตี้ยนี่อัดกระรบเตี้ยโดยเฉพาะยมเชื่อท่าเจียไทยอันซาจงกรอยให้จมประท่าเจียเปิดบาประบาดเวียยมเปิดบาปบาปนั่งเหมือนบาปแต่คนแสนมันเนี่ยเนี่ยคอนโทรลคนแสนนั่งก็เต่าบาปได้ตีกีเป็นเกาะมันอ้อยวีซ่าโจลรบมันอ้อยวีซ่าโจลำเร่งเต่าคือนั่นนั่งลำบากมาเต็มลำบากมาเต็มโดยเฉพาะ ปีนี้ตาลูกน้องพี่อัมพิวนิวยังไม่เอาขมายิงขนมปังตีนกระปุกตีนเตาทั่วยึบปากกันยึบกระตันยินกระทับบ้าจมหินตะมุกที่จะนะมาจังตรงนี้ยังแต่เฟื่อตาจับไปไงในเตายังเตาทั่วเฮยยังเตาทั่วยังเคราะห์ตะกอกเนี่ยเฮยขมายเคราะห์ขมายรู้ขมายเทืองงขมายเรียนยังยังนั่งนั่งนอมเคลียร์ เพื่อต้องออกเนื้อโปรกาได้เบียร์ไพ่ต่อชนะพี่ปอนเอาไว้คือเบียร์คลายเบียร์จันเบียร์ดังทางเบียร์จันมาลอยเพื่อรอยจังบานเบียร์เพื่อจะเป็นเยี่ยเป็นลำใบอ้อยตำนานเรียกยื่นรถจันปีจำร่มลำใบปล่อยนกจอกนั่งไปเชียร์เรียไอ้คือผมใบผมปะเมียนเปี้ยจะจามารามทาดักนันนี่ดักนันนู้นเทือกเทียนปันคางสังกูเชียร์คืออันเมียนนาประเทียนเกาปีกัมสคาเนี่ยต่อเลยกัมสคาดอกไทรด้วยบานยื่นเมียนประเทียนไทยเทียนไอ้เรานึกทำไมเทียนไปแจ้จำร่มปากกา ฉบับมันเรื่องในฉบับไอเวียได้มาชีวิตยังได้ลื้อได้ฉบับนำเรียกนะปะเคยให้ย่อเก่าไอเคยเตอันนี้ฮะนั่งเคยเตรียมมาห้าจอวัดอำนาจเราบอกเรียนะเราบอกเรียมาเรื่องปัญหาโดยตอนที่ลูกนั่งที่มีภาษาแบบนี้มีประกาศบัตรลูกเกียร์วุฒิลูกเกียร์ดาวอยู่นะลูกดาวเกียร์กระทำแบบไม่กลับสำหรับขมาอยู่ยังไงนี่คือเสียงบัตรเราบอกคนใส่ดักนอมเราจะนับปะไปที่จนกรรมที่จะประกาศมาให้ลูกมันเชื่อตัวตัวเป็นยังไง ว่าเคยจบเนี่ยจบมองพรำกันละพวกยมโนชายหนึ่งเจนมองพรำเต๋อนะมวยโอตกาไอ้สมบ้าคนโลกนอนให้ด้วยนะบางประเทศบ้านนั่งไงอ๋อคนที่อยู่นิวบอลโฟนี่ไอ้ก้าวกลางปีนี้ไม่รวมรุ่มไอ้บางทับคนแสนสุดตัวเลี้ยกระดาษปะจนสุดตัวเลี้ยกระดาษทับกันตลอดด้วยนะบ้าบ้านนั่งไงอ๋อคนโลกไทยยาไอ้เนี่ยยังขมายังเคราะห์ให้ยังขมายังเคราะห์พวกประมาทตรอมเราสกัดบาตรลบจังกาติบ้าบ้าบ้าคนในสุดที่เบี้ยนะ ใบตกลาจะชอบกี่ครั้งนึ่งสกปรังนึ่งอันตรายจิต เต่าแต่ตรองตรับกมยากมีดบันไดอ้อยคลีดจิตยืงอันตรายเต่าแต่กาปีตีอ้อยอนวัดมันเต่าอ้อยพลอดรถรถแต่ช้าย เสร็จเรียไว้ไว้เตียงลายสะโพสะไปชายวินีสกรรมกระ
ចាតាមមកទៀតនេះជាបទសម្ភាសន៍របស់លោកថៃពីយ៉ានិងលោកលីពឿងបង្គាប់ឲ្យលោកនេះគ្រប់ច្បាប់មុនឆ្នាំបាទជម្រាបសួរលោកលីពឹងទៀតជម្រាបសួរលោកតេជពីយ៉ាបាទបាទអរគុណអរគុណហើយថ្ងៃនេះខ្ញុំចង់ជម្រាបសួរលោកថាលោកបានចូលរួមថ្ងៃសៅរ៍ទី21ទេណាខែតុលាឆ្នាំ2017នៅឯត្រូកាដារ៉ូក្បែរទូអេហ្វែលនោះមានកោះហោះមានប្រសងនឹងកោះជីច្រើនចូលរួមរួមមានកាន់បដាពាកស្លោកទេណាមានតុងជាតិស្នេហ៍ត្រាប់សុខជាតិផងបាទហើយទុំចិត្តប្រាំងផងទេណាយើងឃើញតើលោកអាចប្រគិនជីវិតបងប្អូនយើងបានទេថាគោលម្ដងតើលោកអញ្ជើញហ្នឹងមកពីណាទៀតហើយគោលម្ដងអ្វីខ្លះសំខាន់បំផុតទេណាជាបឋមខ្ញុំប្រកាសណាសូមការថ្វាយបង្គំបងប្អូនសម្ភារសារីណាធេរានុធេរៈគ្រប់ព្រះអង្គសូមគោរពបងប្អូនទាំងអស់ជាទីគោរពខ្ញុំបាទឈ្មោះលីពឿងហើយជាមនុស្សម្នាក់ដែលធ្លាប់មានបញ្ហាខ្លះៗជាមួយនឹងតំណាងគណៈបព្វជិជនខ្ញុំបាទមកពីទីក្រុងលយុងតាមពិតទៅ600គីឡូម៉ែត្រចេញពីទីក្រុងលយុងពីម៉ោង6ព្រឹករហូតមកដល់នេះម៉ោង12ថ្ងៃហើយក្នុងការធ្វើដំណើររបស់ខ្ញុំនេះទោះបីជាមានភ្លៀងតាមផ្លូវយ៉ាងណាក៏ដោយតែដោយសារឆន្ទៈចង់បង្ហាញនៅអ្វីដែលយើងទាំងអស់គ្នាបានធ្វើកន្លងមកសំខាន់បំផុតគឺកិច្ចព្រមព្រៀងនៅទីក្រុងប៉ារីសហើយកិច្ចព្រមព្រៀងនៅទីក្រុងប៉ារីសមិនមែនដាច់ទៀតទេគឺអស់រយៈពេល25ឆ្នាំកន្លងមកហើយនេះ26ទីនេះគឺឆ្នាំនេះគឺឆ្នាំទី26ដូច្នេះការវិវត្ត25ឆ្នាំកន្លងមកយើងឃើញថាប្រទេសកម្ពុជាដែលជាម្ចាស់ហត្ថលេខីមួយដែរដែលបានចុះហត្ថលេខាជាមួយនឹងសិទ្ធិសញ្ញានៅទីក្រុងប៉ារីសនោះប៉ុន្តែអត់មានឃើញអនុវត្តអីចោលអស់មានដែរក៏ប៉ុន្តែបើប្រៀបធៀបទៅស្គូឆ្នាំពេកដែលយើងមិនអាចទទួលយកបានហេតុអីយើងគិតមើលរយៈពេលកន្លងមកនៅប្រទេសកម្ពុជាតើអ្នកជាប់គុកប្រមាណអ្នកដែលបានបាត់បង់ជីវិតដោយគេប្រហារជីវិតនឹងប្រមាណអ្នកតើអ្នកទៅនោះបានទទួលយុត្តិធម៌ហើយឬនៅដូចជាលោកជាវិជាលោកឈុតវុធីអ្នកតារាចម្រៀងពិសិដ្ឋបេលីកានិងតារាចម្រៀងផ្សេងទៀតដែលមានរូបកោះទៅគេរំលោភហើយសម្លាប់ដោយអយុត្តិធម៌បំផុតចុងក្រោយនេះទៀតតោតអស់លោកបងប្អូនទាំងអស់ប្រជាជនជាទីគោរពបានឃើញផ្ទាល់នឹងភ្នែកបានឮផ្ទាល់នឹងត្រចៀកហើយគេបំផ្លាញនៅលទ្ធិប្រជាធិបតេយ្យទាំងស្រុងបំបិតសេរីភាពសារព័ត៌មានដែលមានដែលនិយាយអំពីការពិតទៅគេបំបត្តិចោលអ្នកដែលហ៊ានពិភាកទៅប៉ះពាល់ទៅដល់គ្រួសារហ៊ុនតែនត្រូវគេបាញ់សម្លាប់តែយើងចោទអ្នកណាជាអ្នកសម្លាប់បើនិយាយពីម្សិលមិញពីគ្រួសារហ៊ុនតែនប្រាប់តែឯកឡើងគេសម្លាប់ចោលដូច្នេះវាជារឿងបើជាភាសាបារាំងគេថាអូតូម៉ាទិកកំងគេត្រូវតែធ្វើគេថាអញ្ចឹងពីបុកនឹងពីឃើញ4អ្នកដែលគេតិចទៀនហើយបាត់បង់ជីវិតអ្នកតិចទៀននឹងគឺអ្នកដែលត្រូវគេតិចទៀននឹងឯងដែលបាត់ដែលសម្លាប់គេដូច្នេះហើយបានជាយើងជួបជុំគ្នាអស់លោកបងប្អូនចូលបានឃើញហើយរាប់ពាន់អ្នកខ្មែរដែលមិនសប្បាយចិត្តនៅក្នុងប្រទេសបារាំងយើងអត់រាប់ពីអឺរ៉ុបទេគឺនៅក្នុងប្រទេសបារាំងទាំងមូលរាប់ពាន់អ្នកបងប្អូនបានឃើញទាំងអស់គ្នាថ្ងៃនេះដូច្នេះថ្ងៃនេះខ្ញុំគ្មានអ្វីជំរាបបងប្អូនទេបងប្អូនបានដឹងហើយអំពីសកម្មភាពរបស់យើងគឺសុំហើយអង្គការសហគមន៍ជាតិធ្វើចំណាត់ការយ៉ាងណាដើម្បីឲ្យរដ្ឋាភិបាលនឹងងាកមកប្រកាន់ជាប់នៅលទ្ធិប្រជាធិបតេយ្យជាពិសេសការបោះឆ្នោតឆ្នាំ2018ខាងមុខនេះសូមដោះលែងគឺបើសិនជាលោកហ៊ុនតែននឹងចិត្តស្ងៀងជាអ្នកបណ្ដឹងសេះកុំវាយបំបាក់ជើងសេះគេឲ្យរត់តែម្នាក់ឯងឈ្នះអត់ន័យទេបាទនេះគឺជាចំឡោយរបស់ខ្ញុំលោកថៃពីយ៉ាបាទអរគុណលោកលីពឿងអរគុណមិញក៏យើងឃើញដំណើរខាងសភាបារាំងទៀតណាគេបានចូលមកបង្ចេញមតិឲ្យគេគ្រប់គ្រងយើងដើម្បីឲ្យកិច្ចប្រឹងប្រែងប្រកប31ណាមានដំណើរការរលូតទៅខាងមុខលោកបានឃើញមិនទេដំណើរគេវាជាមោទនភាពខ្ពស់ណាស់សម្រាប់ប្រជាជនយើងនៅក្នុងស្រុកទាំងនៅក្រៅស្រុកហើយទន្ទឹមនឹងនេះដែរមុននឹងមកចប់ខ្ញុំសូមជម្រាបបងប្អូននៅក្នុងស្រុកថាស្រុកខ្មែរយើងអត់ស្លាប់ទេបងប្អូនយើងអត់វិនាសទេសូមបងប្អូនតាំងស្មារតីឲ្យនឹងណោកុំចាញ់ឃោសនាពួកកុម្មុយនីឲ្យសោះយើងនៅខាងក្រៅស្រុកធ្វើបិទតែយើងមិនបានទៅដល់កម្ពុជាភ្លាមៗតែចិត្តគំនិតយើងនៅតែស្រឡាញ់មាតុភូមិនៅតែការពារមាតុភូមិយើងដោយស្ម័គ្រចិត្តមិនគិត
มันเมียนตกปันไอ้แต่งอ้อบาดตัวมากลบ่าให้มายางเทียดกระทาขมายยึดไอ้นี่สมดแกงปฏิในบรรดาปฏิเอรบในอเมริกในแคนาดาออสเตรเลียเจียนนิกเจก้ารุมซับตุกตุกนั่งขมายในของปฏิเจนนะบ่ามันทากรกบารังเตลูกปิยาคือในตีนากระดอยออจามีนขมายคือเกิดกึศปีปัญหาซอกโดยเฉพาะกว่าท่าเขยมเคยหักใบโดยจะบองโอนในกัมพูชีเมียนตะแม่ตะเบาให้คลายก้มคลายย่อยซอกยืงในแขวสกยืงอัดเมียนเจ้าสกยืงเจยืงนึกแต่กึศสกยืงจะนึกบาดด้วยโลกลิฟเฟอร์มัดดังไม่นั่นไงที่ดับปรำบุญแค่ตุลาชั่มปีปอดดับปรำปีนึงเมียนการประชุมในสหพิบอังกฤษสัมพีเจนะได้ให้กัดหาไอพียูได้เมียนมาร้อยจัดสบายปฏิประชุมในไอแต่สังสบัวปฏิโรซีนึงบ้านบ่าบ้านเจงสันอนุมัติในสำหรับจัดมุ้ยกอลตุลทับหุ่นแสนดักนอมลอยกระนาบปีกกัมพูชีโดยใช้ฮักเกียสักไห้กัมพูชีเอาทมายังไงฮะยังไม่เคยสังคมในไปขามกนี้เดียนะโดยโลกยาเมียนภาษาฮามบอยไม่คือประกาศนะมาร้อยเจ็ดตะไบประเทศในขนมนุ่งกับเมียนประเทศกัมพูชีมวยได้เมียนแต่ประเทศกัมพูชีเต้ได้อัดเลือกใดแต่ตัวสกอตแต่ประเทศกายพี่น้องคือเกลือกใดแต่ตัวสกอตหักหุ่นแสนสับไงคือจะจนบาดใดประละเทียมหุ่นแสนสับไงคือจะจนขบวัดเจ็ดหุ่นแสนสับไงคือจะจนได้บำเพ็ญสติสัญญาในที่กรุงปารีสครับเตอร์ไม่ใช่มันบรรจับตาลูกลีฟึงเมียนอันซาจะไม่ค่าเทียนหายเอาไปบังดังทางคิดจมโฮสิแซนลูกบางทีซาบามันนึกตัวไปหลุมบาดหลุมบนอย่างนั้นกัดเลี้ยงกัดเชียวอย่างนั้นกับลูกแต่ตั้งแต่ผมโม่บางโอนยังในหลุมนึกหมายบางการก็ขอให้ลูกบางทีซาบังผ่าหายจีมีจมลุ่นไปนี่นะผ่าหายจีมุดปนเนี่ยจะนักจังประสงค์นั่นก็ขอมาบ้ายืนกรอนแต่จมรีบบางโอนท่าปีไงนี่เตอเราโยงแต่เลือดสถานการตกทออย่างคลั่งในละที่ประเทศจะประดายในกัมพูชีเยื่อในการกลางสลับอัดจมเนเตอัดในสิงเตบองโอนเยื่อกำไรควบเป็นวิเลียนแต่ก็หายโดยโลกวิยาโลกเมียนประตามใบไม้โดยแต่หายมาร้อยเจ็ดตะใบประเทศเกะกอมโตในแต่การมาเพียบบ่อยเยื่อในลูกกาต่อว่าลูกกาต่อสู้มาเตจมพูริกรัฐพิบาลได้ประพฤติอำเภอไพรไซในกัมพูชีโดยเฉพาะถึงงบปัดต่อโกมจมเรียบบองโอนในกัมพูชีท่ากรมต่อกรมเพย์ไอซ้อยืนนั่งแต่ตัวโยกใจขนมเนียมเตรียมเตียยกที่ประเทศเทปตายยืนนั่งไงอนาคตตมออกคนบ้าคนลงลิฟต์นะฮะส้มจูดลูกตลับตะวิ่งไงนะที่ขยมตลับตะวิ่งหลังเงี้ยนี่โปรตีนมีการกาเทอร์เนื้อเด็ดเป็ดปลักงาเตี้ยเตี้ยไอซ้อมจูดฟอลูกตลับตะวิ่งฮะนั่งขมายยืนออกบานประกอบรอยสวัสดิ์เตี้ยเตี้ยนะบ้าตมออกคนลูกปิยาส้มจะมีเปลี่ยนบางคนในกัมพูชีกรมเพย์กรมพัดไอซ้อบางคนยืนอัดสลับเต้บ้าตมออกคนไอมีการเข้าตัวอย่างคลั่งคล้าสถาบันคนใส่ตะกรงและกระนาบปีจนกัมพูชีใช่ไหมนะนะการยิงตายยิงตายการตาจะใส่ยิงสุภาพนั่งยืนเคยทำยิงปีจีบรักขมายผมมันนี่แหละตามมือสมานมือผมมันมาป้อนมานี่ถึงปลาไฮละปลาไฮพนังมาตามยิงสมานมาใช่ใครแต่งเชิญมันนี่มีกลุ่มน้อยได้จริงกลุ่มน้องพวกยิงคือจังเอารัฐบาลกัมพูชีนั่งตัวตัวสกอลในสถิติสัญญากรุงปารีสชนะมาก่อนบริการสมุยเป็นไอ้ที่คือผมน้องคือพนักงานผู้ท้าสติสัญญาหนังบานการแต่งเรียนชงายปีมาเตอร์โฮดอลทางรัฐบาลหนังบานปฏิสัยท่าอัดเงินสปอลพีไปโดยเฉพาะยังมาเรานี่ชราอ้นหนังนำไปเอารมลึกในสติสัญญาหนังทำมันออกสปอลพีเตสติสัญญาหนังคือเลือดแต่เมียนให้ยึดบ้านเพื่อชั้นชั้นให้ในสดายสดายแล้วอันเป็นเชียนตะมุกตะซ้อให้ตาเนี่ยใส่ดูอย่างมันได้เรื่องอับเชียนตะมุกมาปีเกมันกระรบมันแม่นเรื่องไอ้แต่เรื่องมาปีเนี่ยมันกระรบสติสัญญาโดยฉะนั้นยังเถิดแต่รำลึกล้างเว้นเกี่ยเรื่องรอยชั้นยังบ้านสุดบัการนาสติสัญญาหนึ่งอัดกระรบบ้านในคาประเทศยังนู้นไปอัดตอนเมียนประเทศไทยกรุบกรอนจ้าก็เป็นน้องกินจังบ้านเดี๋ยวนี้เลือกทีมให้ผมมุ้ยด้วยนะจ้าจ้าเลือกทีมให้ผมมุ้ยให้จ้าให้ทางแต่ทางลียงเชยมังนั้นเมียนที่ประมาณนี้ลียงมาประหารเจียมร้อยมาไพ่เนี่ยปันใต้เนี่ยได้มาตามกาแต่มากาเต้เซ็งๆก่อนเชยมาตามลานโต้ยๆเรียงเรียงกลวนจ้าจังบ้านอันนี้คือมันเรื่องบองโอนยังเจอรู้มันยังอัดทุกอัดทุ่มด้วยนะจ้าให้ท่านเนี่ยใครอ่าน
ឃើញមិនយើងឃើញតំណាងសភាបារាំងឃើញជើងមកដែរទេចាចាហ្នឹងហើយយើងឃើញថាគេចូលមកជួយគ្រប់គ្រងយើងចាលើកនេះជាងព្រឹកពេលណាទៅហ្នឹងហើយបាទចាចាយើងមានក្តីសង្ឃឹមតាមអ្នកស្រីថាតាមមានក្តីសង្ឃឹមនេះយើងសង្ឃឹមសង្ឃឹមនឹងកម្មការ18ខាងមុខចាសង្ឃឹមខ្ញុំសង្ឃឹមចាពីព្រោះលើកណាលើកណាយើងចេះតែស្រ័យទៅប៉ុន្តែគេហាក់នៅជឿខាងផ្នែករដ្ឋាភិបាលនៅឡើយដូចថាគេបដោយយើងសិនណាចាប៉ុន្តែឥឡូវនេះយើងឃើញថាលទ្ធិប្រជាធិបតេយ្យនឹងកាន់តែសឹងតែរលត់រលាយទៅដោយសារតែការប្រព្រឹត្តរបស់ខាងក្រមរដ្ឋាភិបាលហ្នឹងឯងដូច្នេះបានជាប្រទេសខាងក្រៅមានការភ្ញាក់ផ្អើលតតមែនទែនព្រោះយើងចោះចាកដោយសន្តិវិធីយើងធ្វើដើម្បីប្រជាពលរដ្ឋយើងដូច្នេះការដែលគេជួយយើងនេះគឺដាក់ដោយសារអ្នកដែលនៅក្រៅប្រទេសហ្នឹងឯងខំប្រឹងប្រែងគ្រប់គ្នាដើម្បីរំលឹកឲ្យដើម្បីគេជួយដល់ប្រទេសជាតិយើងបាទថាខ្មែរយើងនិយាយសមុទ្រទៅថាជនលោកជាសុខជាមួយហើយក្នុងប្រទេសជាតិពីព្រោះយើងនៅក្រៅសមុទ្រយើងមានសិទ្ធិគ្រប់គ្រាន់យើងយល់ដឹងពីច្បាប់ហើយយើងអត់គេបានគេសាសនាដីគេឲ្យយើងច្រោះកាន់ទៅគេឲ្យសិទ្ធិយើងដូច្នេះបានន័យថាប្រជាធិបតេយ្យនៅខាងក្រៅប្រទេសអានីសមុទ្រនេះគឺថាមានសិទ្ធិគ្រប់គ្រាន់ដែលយើងគួរតែប្រើត្រូវដើម្បីជួយដល់ប្រទេសយើងចាហើយប្រឡំនេះសភាបានដឹងហើយថារដ្ឋាភិបាលហើយខ្សែដឹកនាំរបស់គណៈបកប្រជាកម្ពុជាបង្កើតតែងតែបង្កើតច្បាប់ដាក់ចោលមែនទែនបងចាតើអ្នកស្រីយល់យ៉ាងម៉េចដែលរដ្ឋាភិបាលហ៊ុនសែនបង្កើតច្បាប់ហ្នឹងច្បាប់គាត់បង្កើតតាមការលើកឃើញរបស់គាត់អ្នកណាក៏ដឹងដែរពេញពិភពលោកសូម្បីតែខ្ញុំនឹងរៀនថ្នាក់មិនបានជ្រៅបើស្ដាប់ព័ត៌មានតាមដានទៅគឺអញ្ចឹងគាត់បង្កើតតាមការលើកឃើញរបស់គាត់ទេគឺមិនមែនជាច្បាប់ដែលរដ្ឋធម្មនុញ្ញបង្កើតព្រោះហាក់ដូចជាគាត់យករដ្ឋធម្មនុញ្ញនឹងយកសម្លេងប្រជាជនមកធ្វើលេងថាគាត់មើលងាយប្រជារាស្ត្រណាគាត់ថាបើហើយជាប្រជារាស្ត្រហ្នឹងមិនយល់ដឹងអីសោះដូចជាសម័យមុនណាគាត់នឹកឃើញអញ្ចឹងដូច្នេះច្បាប់នេះកែប្រែឥតឈប់អត់ឈរអញ្ចឹងឃើញប្រជារាស្ត្រហ្នឹងលោកមានការភ័យខ្លាចអីអញ្ចឹងទៅគាត់ចេះតែធ្វើតែយើងនៅខាងក្រៅប្រទេសយើងមិនថាយើងមិនភ័យខ្លាចអីទេក៏មិនតែយើងយល់ច្បាប់អន្តរជាតិដូច្នេះយើងត្រូវតែធ្វើអ្វីមួយដើម្បីជួយប្រជាជនយើងដែលនៅស្រុករស់ឲ្យបានស្រួលព្រោះយើងជាម្ចាស់ស្រុកយើងត្រូវតែមានឪពុកម្ដាយយើងទទួលខុសត្រូវយើងដោយឪពុកម្ដាយអត់ទទួលមើលកូនឯងមើលតែកូនគេអញ្ចឹងយើងនៅខាងក្រៅយើងមើលឃើញច្បាស់ណាស់ដូចអ្នកដែលអង្គុយពីលើមើលឃើញមកក្រោមអញ្ចឹងចាបើដូចច្បាប់ហ៊ុនសែនតែបង្កើតហ្នឹងគឺថាវាបានដូចនឹងកបិតទៀតណានឹងដើរសម្រាប់ខ្មែរយើងចាចាហើយយើងគួរតែនិយាយថាច្បាប់របស់ហ៊ុនសែនគឺជាច្បាប់ប្រៀបបានដូចជាកំបិតនឹងដើរកាប់ខ្មែរយើងហ្នឹងសម្រាប់តែជាតិឯងចាសម្រាប់តែជាតិឯងហើយប្រមុខគោលការណ៍របស់គាត់ហ្នឹងគឺច្បាប់ហ្នឹងជាយន្តអាវុធជាដាវជាកំបិតដើម្បីរំលាយគណបកសង្គ្រោះចាចាតើអាហ្នឹងហើយដែលថាអត់មានវិជ្ជាធិបតេយ្យព្រោះគ្រប់គ្នាតែនិយាយថាគាត់ដាល់ជាមួយគេប៉ុន្តែគាត់ចងដៃគេហើយគាត់ទៅដាល់ហើយម្ដងនេះមិនត្រឹមតែចងដៃទេគាត់បំបត្តិហ្មងគាត់បំបត្តិហើយគាត់ចង់ឡើងដាល់តែឯងមិនមែនជាប្រជាធិបតេយ្យទេអញ្ចឹងមកយើងនៅអានីសមុទ្រនេះយើងមើលឃើញច្បាស់ណាស់ថាវាមិនត្រឹមត្រូវចាដូច្នេះតើអ្នកស្រីមានអនុសាសន៍ទៀតមុននឹងបញ្ចប់នឹងបទសម្ភាសន៍ហ្នឹងខ្ញុំមិនមានអនុសាសន៍អីទេដែលមកនេះគឺថាមើលឃើញនៅផលវិបាកខ្ញុំមកជួយគាំទ្រដល់សិទ្ធិសញ្ញាក្រុងទីក្រុងប៉ារីសនេះគឺឲ្យរដ្ឋាភិបាលហ្នឹងបើចង់ឲ្យប្រជាជនស្រឡាញ់មិនចង់ឲ្យប្រជាជនទៅពឹងរដ្ឋាភិបាលដែលទាំងប្រមាណដែលចុះហត្ថលេខីនៅទីក្រុងប៉ារីសហ្នឹងទៅណែនាំគាត់ទេដូច្នេះគាត់ត្រូវធ្វើឲ្យប្រជាជនស្រឡាញ់ទៅមានវាគ្មានស្អីទេគុំឃើញគេជួយខ្មែរគាត់ចេះតែទៅធ្វើបាបគេអញ្ចឹងអានឹងវាមិនត្រឹមត្រូវទេខ្ញុំមិនមានអនុសាសន៍អីគឺក្រៅពីទៀមទាឲ្យរដ្ឋាភិបាលហ្នឹងគាត់ស្រឡាញ់ប្រជារាស្ត្រហើយគាត់គោរពប្រជារាស្ត្រគាត់ទទួលខុសត្រូវផងលើកំហុសដែលពួកគាត់បានធ្វើចាបាទអរគុណអរគុណសម្រាប់បាទចាចាជំរាបលាសូមជូនពរសុខសប្បាយទេណាចាចាសាធុហើយត្រឡប់ទៅវិញបានប្រកបដោយសុវត្ថិភាពទេណាចាអ្នកដែលនឹងមកជំនួសអាខ្វាក់គឺមានពីរអ្នកបាទហ៊ុនម៉ាណែតហើយនឹងហ៊ុនម៉ានីពីរអ្នកនេះវាអត់ត្រូវគ្នាគេថាអញ្ចឹងបាទអ្នកណាធំជាងអ្នកណាចាំមើលបាទគឺអាហ៊ុនម៉ាណែតវាធ្វើអីអាហ៊ុនម៉ានីក៏វានឹងធ្វើនឹងតាមដូចជារឿងយុវជនហ៊ុនម៉ាណែតវាឆ្លាតវារោតែយុវជនពូកែមានអនាគតវែងឆ្ងាយបញ្ចូលមកក្នុងក្រុមរបស់វាចំណែកអាហ៊ុនម៉ានីវាមាន
กรมอยู่จนมันเวียดาแต่สัตแต่ปัวอาไม่เจ้าปัวอาเนี่ยเลงเขมงปีลบ่าจะเมื่อเมื่อเนี่ยนาชเนี่ยนาหรือท่ากุนเจ้าหรือว่าหุ่นมันนี่นั่งเวพลันชาวชาวแต่มาดองเอาลุนเนียงเรื่องนสรกมาในเวงไงตีดบ่าเรื่องจำเมื่อหายจับปีเปลนี่ต่อเติ้ลหนึ่งจีเรื่องระบบปัวอยู่จนระบบปัวเขมงเขมงนั่งปัวโกนโกนนั่งมันท้าเจียโกนศกอ่านโกนเนี่ยนาเนี่ยในนั่งบ้าปัวโกนโกนกินหนึ่งลาวมาสับงานนึกก็มีนมาจุดนัวจันเนี่ยแต่หายดูชนะเวียมันงี้โดยดาวยิงจังบานอุเตกันแต่ทาบาสันจะโกนก็โกนต้องสมเอาตาเวทเวครูนเอาละอ๋อเมียนจัดกำหนดละอ๋อใจสลังเจียสลังเอกละมันตาโดยเจียสังคมบานเต็กบ้าพระปัวอ่อนนึงตัวเจียพเนบายซีอ่อนลีนเวเมื่อไออัดเคยมาเมื่อกาเป็ดมันเคยซะบ้านเนียงกับมอมจ้าว่าอาบอกย้อมมันปราบทาสตรอบอกขมาสับไงนึงมันเมนเมียนแต่ยุนได้คือเมียนแต่งยุ่นแต่งเจนบ่าโดยดักชมทรัพย์จุ่มเรียบหายถ้าปีเนี่ยนึงเวียมาดมบอสวาหนึ่งแล้ววิจัยคณิตศีเมตดากรรมไปเชียร์เยิ้งบ่าจัยคณิตฉบับล้วนมาเนี่ยมาจุ่มเฮียงนึกโก้โดยสมัยมุนดาซีมหนึ่งยุ่นจัยสกมาเรานึ่งเจนโจลมาจนวดซีมซีมกับปีเวียกับปงแต่เมียนเรื่องพันเวียมันอาจมาจัดการเรื่องขมาเยิ้งบ้านเจนโจลมาจนวดบ่าคำทรัพย์จำเรียบลงในเนียงหายถ้าปีนี้เวียคณีเวียเต้บ่าเวทเวจิตชลวคณีเรื่องก้องเรื่องกองนกนองสมบัติเจนขังทบงอันนั้นก็เป็นตายตอนไปเรื่องสลดขมายคือวิจัยคณีซียวนกระปงตะเล็บมันโดนกิรีรัตนากิรีสึงไตรตะบันขังกาตะเล่เมกกองอะไรนี่ยังดังต่อคณีรีไอระบองเจนวิ่งเวียกระปงแต่ยกอ้ายก็กองเซียนุวิลเปรวิเฮโปสัตบัดดมบองสับไงนี่ผู้เวียกับปงแต่ลุงโยกจะลงสตึงอะไรแทนเตี้ยบ่ายังสลับลือทาเวียบาบังเจ้ากุมร้องเวตุ่มนกเวริยากิสนีนตีนู่เพราะพอลเวียบานเต็กบ่าเพลิงบานมานึงก็เต็กก็เป็นตายสมกับพลิกท้ากูดาวระบบผู้เวียนึงมันเหม็นจะรันอากิสนีมันไตเป็นตัวนู่นที่ผู้เวียไปจังบานเปรย์เชอร์บ่าจังบานเชอร์หายเจ็บปีแซกือรายขณะตะวิโยกดับบอลหนึ่งบ้านจูพนมกระวานจังอ้อก่อนหนึ่งเคลียตะน้องกันดับได้บ่เจนหายยังเมียนรายรายเมียแนวหนึ่งพนมกระวานโนตีสเจนสบายแอมเบอร์นี่บ่าปุ่เจนเวปราเจนยวนซิมลียงพัดเจียตับจูมุกกราวปิดเฟอร์ตีกรองแนวดับบอลจนละเพราะเจริญพรำหนึ่งเลยประมุ่ยโดยดักจำทรัพย์จำเรียบประมาณดอมหายหนึ่งหายลียงฟัดนี้หรือก็พัดสุปภานี้เวียก็บานเฟิร์ทนอลปีกอกงเต้าโพสัตเต้ากัมโพตไอ้นั่งบ่ากูดาวบ่เวียเวียท้าเถื่อกาอาภิวัตบอนเปรย์พนมแต่ตามเป็ดกือเวียจังบานเปรย์เชอร์ดานอเซซอลไฮเจียปิเซกือนำบอนรายเมียนกนุ่งกวายหนึ่งแต่มาดองย้ำบ้านดำนังมาอยู่ไกลแล้วถ้ายุ้นไม่บ้านเป็นจูนกองตับต่างล้านต่างล้านต่างแต่เพลิงแต่เพลิงเพลิงไอ้นั่งอาวุธยุทโธปกรณ์แต่ตรงแต่ตองไอ้พันเวียมาปงรีนตามตะบอนปรุมแดนกัมพูชียุ้นตาก็ร้องนึกไฮพอลมันเคยซ้อตาตาดำใบเอาไว้เต้าตาบอกชะบังชะบังหนึ่งเนี่ยนาก็ไปตาทำไมนี่บ้านเมียนเกย์เสพปรับมาถ่าเจนชิจราอันมาจันชิจราอันบันลุยโจรมาตั้งตู้ตั้งกระเป๋ามันเอาตามก็ขมาบ่าแต่เมนหรือมันเมนอันหนึ่งจะเรื่องก่อฮะหรืออย่างน่าแต่กิปรับธรรมารลยุบนั่นคือเนี่ยเสียนุวิวเนี่ยนั่นกิปรับบ่าไอสัตเจติเฮียนทิศบ่าจังอันหนึ่งเมียนจุ่มล้วระเวียงจันหนึ่งยวนเอาเลือตึกใดขมาก็ถาบานบ่าสันเชียนี่ยีขณีมันดังเรื่องบาดใจขณีเวมันเต้าเปียวสีเปียวเพลียมจะเรื่องกล้วยอ้อสำนายได้บาสันจะเมียนพฤติกาแบบหนึ่งการล้างคือยุ่มมันเจ๋งสายมันเจ๋งปรเนี่ยได้ชื่อจับคือขมาแต่บางยังสังเกตเมื่อจำนวนจนเจ็ดเจนเนาเซียนุวีลก็ได้เนาเรียมเนากัฟเซมเซงบ้านเรากระบายกระบายนั่งเรากระกงเราบัดตุ้มซาโกกระดิซาโกไอ้นั่งเจ็บใจเราเชียนเจ็ด
ประตุมสากโกดบันเตร์ประกาศเอาคลายตัวเชียจุมโรคสัตว์เชียวเชียนเชียตั้งแต่ปิชนำปันบุญรอยกาวสบใบเมาหนึ่งยังเคยท่าฉันโจลตะรุกเรือติกทีอ้ายบ่ากูอ้ายบารามครั้งนะดาวจานกันไล่มันคลายตัวเชียตีห่วงหายดาวฉันเวห้ามันเอาขมายโจลตัวจิตมันเข้าเนี้ยปีลำบันกันตัวเนี้ยดาวยวนเวห้ามันเอาขมายโจลตะกบายหน่อยได้เนี่ยคลาธากลายดังอ่อนนุ่งสตติเฮียนเจนมาสตติเฮียนเจนตัวเจนเอาค้างมันโดนกระดิ่งหายหนึ่งกระดอยย่อมก็มันประกอบได้เพราะว่าเจนหนึ่งย้อนมาโดยตะเคียนบาดเมดากรรมไปเชื่อหนึ่งติ๊กตีเฮนฮาวอ๋อขนมสมัยอาเจ้าพเนตรมวยนี่ไอ้หายรื้ออย่างน่าหายหนึ่งไอ้เจงเหม็นเพราะหมายการตะเล้งเหม็นซิดเลือดตึกได้ระบกล้วนคลางลางคลางลางยังเคยหายท่าปวกกรมหุ่นจันหนึ่งยวนได้โจรมาอภิวัตได้สัมปติเนรับเลียนกิโลเมตรลาสักไงนี้บานเพื่อไอ้ขมายมาจากสระคลายตะจิมมนุขมีนเตะสมบัยได้ทลีกันแต่จราล่างไอ้ขมายดันนำเนียตะโรกางเงียเพื่อนเอาไอ้บอร์เตโดยจะไทยมาเลเซียกุเรคังตะบงจะดามนุ่งก็มีนจำนวนวันเลียนเนี่ยแต่หายผู้อารัฐาบิบาลเจ้าเวียดเมียนปลื้กบาลตัวแตกตัวลายเมียนแต่บรรโตว่าเมียนแต่สไตรโคสนาเอาน้ำเขี้ยตะโรกาเทอร์นอกราวประเทศดัมเบย์พญาลุยโจลมาสตรกนึ่งมียางให้มียางตีดดัมเบย์เอาขมาเมียนเตนึงเลยนอสตรกบานะอนาคตเป็นง่ายคือปุกโกนโกนบ่าเราตามมาปุกมาได้เต้าหรือก็ตุกเจ้าเราจะมวยนึงจีโดนจีตาจ้าอดบานเรียนอดบานไอจราวนะสับไงนี่เคยท่าปัญหาบอกขมายกับปงแต่คลังคลาตั้งแต่เมนเทนใต้รัฐาภิบาลจังไรเดริชานบูอาควางเราพรมเป็นนังวีเอสโรวีโรเวลบาตรงนี้ให้ได้จีจมนักกูแต่จีจมนักตุ้งแต่อนาคตจิตๆนี่คำคิดท่าวีคือเจียนนโยบายเราบอกปู่ยวนหรือปู่จันหรือปู่ไซนังกระดาษพี่เพราะอำเภอดัดเฟอร์มาโน้วบังฮันท้าวีเจียปรบป้อนบาซิสไตมาติกแต่มาดองโครงการบันไดขม้ามาจากสก็ไอรถจอดสก็กันตะจราอันกันตะหล่ออขณะได้ปูวิ้งบันบันไดไอยุนไอเจนโฮโจมาตามจัดบาดยุยมาดองบาดยังลืมเหมือนไตรกรงนุ่มเป็นครับเจนมาลงลางเรื่องเต้าประเวกเขาฉบับมาดองเต๋อโดยเจียทำไมนี้อาจังไรกะลาพาวมเคงโดยเจนมาเลนเซียบาเล่นไปฮีไซโววาธาหนึ่งรูปโอโยไอเกซาปีจนอันตาวประเวคเขาฉบับยูนเจ็ดสมเนี่ยไอหนึ่งมาเรื่องนี้กรันตาแนะนำเปี้ยในกระทรวงการบริเตยูนไปเจงมาตาวาตาบันเทิงหนึ่งเรื่องก็สกัดบัตรตัวเองได้มาเขียนบันจุบเรียบจันดองให้ท่าเรื่องอันนี้ขมาเยอะดังบ้าสัตดังถึงออกเมืองนามันดังได้มันทาตาม Facebook มันทาตาม Twitter มันทาตาม YouTube หรือก็ใส่กระดาษมีเนี่ยเลิกโยมมาจุ่มเรียบโลกในเนียงรอทั้งไงดิฉันเนี่ยย่อมสเตอร์ตายมันจำบักเลิกโยมมาในเย่แถมเทียดเอาสกีตรีเจียดเฟอร์ไว้หนูเต้กูตายช่วยปรับดำนอสไลวิ่งทาตาขมายื่นกูถืออย่างมาอาเมนเต้นะย่อมก็เลิกโยกดำนอสไลมาดังขยมดังก่อนเยอะอ่อนเนื้อมันเลยโยงมาสนาสเตอร์แต่ริกอ่อนได้ว่าตั้งปีกรุ๊ปซับเธอไอ้ตายตายบานแต่นี่ยี่ยี่เต้าปูอาจังไรเนาขนมสก๊อตเวกับบานทอดสำเร็จตุกอ่ะไงนามุ้ยไปจังโยงมาปลาดำใบบ่มเป็ดมัดปูเยิ้งหรือจับยังด่ากุกไอ้นึงเวก็หนึ่งโยงมาถ้วยจีพอต่างแต่เยอะกว่าจีดจังพูดด้วยรุมๆปูเบียบ่าเรื่องนี้กูเอาสมนายตลอดเมนเทนจังไซอริยะมัดมองปูเบียกลุ่มร้อนระหดดอยยังหาปูเบียทาบอลอัดเดริชานแต่หายเวียนเอาอุดอังทาปูเบียจิรัตทาวิบาร์ตรำเต้าตามฉบับตัวที่ปูอาปลายตอนนี้เวียจิตเจ้าตั้งแต่ปีสมัยมุ่นเวียทเวจิเยี่ยมิงหรือขมายกระหอบนู่นตัวที่บ่าเจ้าลุยโกเจ้าลุยมันเจ้าจังไรทั้งมองมนุษย์นึงแต่มันดังเจียได้ซาไว้เต้บันปูเบียพับสำนางปีเปรย์เนียเมาหรืออย่างน่ะประบายโยนได้เรื่องอันหนึ่งบ่าหรือให้ปูเบียก็พลันใจจุ่มเนี่ยมาระหดนู่มุกระบ่านู่มุกระครั้งนะเองกลางท่าปูเบียจะรัฐบิบาลสอบฉบับปัจเจกบริษัทขมายบอชนาวไอปูเบียไอหน้าเมียนไอหน้าเรื่องหนึ่งเวียจังชนาวในชนามเก่าใบเวียพลันชนาวในชนามเก่าผมใบสันลับเนี่ยเดตตาวานึงออกมาจากพลุ
Nói chân em bị bận bầy, chân em đã chạy bố bởi dục ấy nâng. Rệt trầy chạy lưu chạy bố nâng. Có lùi plan group bạp giang mà bị bận bầy. Rốt mà bị bận bầm bầy tiết. Đã với ốt ăn thả bàn đó là tổ cao sập cả ấy ấy nâng. Ai yên khơi chứ bác thả về chanh bà nó chân em bị bận đập bầy. Tại chanh được chân em về nơi tử chân em là hốt nâng. Bố ám bốc ra nì. Không cả lạ tê xa bà chụp bẩn. Dương. ผมมีลัตตะเพียบหรือสมัตตะเพียบต่อประโยชน์จำนวนหนึ่งปวงเวียเต้ดิฉันนะนั่นสั่งแต่กาปลาเราใช้บาบ่าหรือบอชนาวแต่ยืงก็ดังท่าตัวเจี๊ยบปวงเวียจังก็ปวงเวียมันโปร่งเอาเย็นฉันนะไอเป็นนิติเวรุกมวยกะลาแทนตีดดอยกับปงตารุมเลี้ยกันอ่ะปะสังโครเจี๊ยเจ้าย่อมจุ่มเรียบกาปีมันจะไม่ท่าสังโครเจี๊ยจะบาเจี๊ยนึงหรือเลี้ยหายเพราะเวียเกลือเกลือแต่ตามเพลินนึงดาวเวียนึงบรรทบ ขณะปะเซนติสลางเมาส์บ่าเหยียนต่างปีปะระบาสไตรมุคราห์มันเนี่ยเตียนอ่ะกันเตือกบ่าวตะเพ็งมหาจังไรการมาทวนแผ่นใดมันต้องจะมาทึ่งสไตรเอ้ยโคชโมสไตรมันเกี่ยวอะไรเป็นนี่ปู่เวียงกับปงเกียบสังกัดไอ้พวกดำนางเรียกขณะปะสังโครจิตดาวรถตะโจกาวเหนือกราวประเทศคลาคลาเหนือขนมประเทศบัวนุ่งกับปงตะโจกีบเอ้ย ตัวโจลคังเวียบ่านึกสมานหรือถ้าโจลคังเวียให้เราแต่เชียดำนางเรียเพราะดำนางเรียมันเมนเชียร์บอสมันอุหาจะพรำเนี่ยนุ้ยยิ่งดังเรื่องออกเนี่ยได้ไปจีรึงกับพลายแต่ละเมนเทนปัตย์ไปช่องเฟอร์ไม่กับบานนะบ่าเมนเทนดำนางเรียขณะปะสังโครจิตมันเมนเชียร์มาจักก็ไอ้สเปียร์ว่าขณะปะสังโครจิตนุไลโยงตามฉบับเด็กเกออาหนุวัดนกครุปเตะแต่เนี่ยบอสนาวบอสเอาขณะปะมันเมนบอสเอาบกกล โดยจะสกมาเยอะยังบ่อยขนาดปะเหม็นบ่อยในกรณีคอยนะตำแหน่งเรียกเปิดดอกครุ่นเจงเราเรียกบังซิดเลออาสนะดาวขนาดปะอายุเต้าบ่มเปี้ยเอาสมาชิกมุ่ยเป็นสิ่งเตียนโดยเปิดดาวลูกสามราศีดอกครุ่นเจงขนาดปะสังโครจิตก็โยกตำแหน่งนั้นเต้าประกอบเอาเนี่ยในเชื่อสมาชิกเป็นสิ่งเตียนบ่ไอ้ก็โดยขณะได้เปิดดาว โลกสามราศีโจลมาเอาขนมประเทศกาบิชนำปีปันดับใบโลกอดเมนซิตโชชมอบาชนาดไล่เพราะโชชมอมันต้อนบ่ากำลังใต้กลายมากกับบ้านตัวตุ่มไหนเจี๊ยสังโครจีดได้ปโดแบบประกันนะปู่มนุษย์เดริชานนกนองรัฐบาลเดริชานเนติกรองพรมเป็งเวียจังเทอร์สไอกับบ้านต่างอ้อใส่ตาหนึ่งกับบ้านเจ็ดเวียเพราะสกมาเวียอดเมนนิเตรอดบ่าปู่เวียเจี๊ยนิเตรอด คือบับเนาเลอไดร์บาปูเวียไปจังเทอร์เอกับบ้านดิฉันให้อันตราจีนเนากรุบจุงปีพบโลกเกณฑ์นำคะแนนนันเตโตรัฐบาลหุ่นสารปีบัตทาบังการกาสังกัดสังเกตหนึ่งรวมโลบซิดมนุษย์ประชังต่อเนื่องขณะปะจุ่มตัวครั้งนู้นมีองค์การสหพิบอันตราสเพียไอพียูได้เมนตีตั้งเนากรงจีนเอลประเทศสวิสเกี่ยวกับเจนมา ประเทศโตได้สหพิวรับเนกรงบริสเซลประเทศเบลเยียมไอ้ก็มีรัฐบาลบาลจีจานประเทศที่มาเชฟิเซสหรัฐอเมริกดาวิแต่งตูดก็ได้แต่งกระทรวงการต่างประเทศบันริกวันติเตียนกรันตาการิกวันหนึ่งติเตียนนึกว่ามันกรุบกรันไล่ยังตรวจสวัยโรคสกรรมมาเพียบเก็บสังกัดปีอันตรายจีดแทนที่บ่าไปเวลีก็ใจแต่ใครเตาใครเตา อีเปิลนี่เต่าจองคายกากระดาปีบันดับปรมใบนอซาลตาปีโรยไปสมวยทั้งไงหรือประมวลคายปรมใบทั้งไงเตี้ยก็ดอลทั้งไงบอชนาวได้ในชนะจำใบเต่าประยับประยาวเพื่อกิจการล่างบ่านอซาลัดอเมริกโดยเขียงบาดบานจุ่มเรียบกาปีมันสมิงไม่รอหายโลกสมาชิกเพื่อสุพีจอห์นแมคเคนปีรัฐอาริโซนาหนึ่งดิกเดอร์เบนปีรัฐอิลลินอยส์กาปีทั้งไงที่ใบตัวล้า บันสนาสิกได้สำหรับเจ็ดมุ่ยจุ่มรุ่งเอาสิกได้สำหรับเจ็ดฉบับหนึ่งไงจุ่มรุ่งเอารัฐบาลสหรัฐอเมริกบัญชีปีเกษตรยาบอกรุ่นท่านหนึ่งจุ้ยเลิกสวยรัฐที่ประเทศไทยสิบมนุษย์หนึ่งนิเตอร์รัฐนกัมพูชีฉบับนี้สำคัญบ่าบาเซนเจเจงเจฉบับเมาส์คืออาจหนึ่งลูกใดโจลเตอร์ทัวร์เอนสโตรคมาบานโดยเฉพาะ ยืงจีขมาอเมริกันต้องอ้อกับใบเสสมบทเทอสมาชิกพรสุพีประจำรัฐบอยยืงตั้งปีเนี้ยมาโปรธารัฐนิมวยมวยเมียน
สมาชิกประชาธิปไตยปีรูปสมเอาอีกกัมโตรสกเรสมราชจันนี่คือเพื่อยังนาเอาสุพีอนุมัติเอาเต้าจีชบับนำไปกีบกอขวางเอาเวชชบเล่นละครภาษาตามได้จะไว้กบาลปีจันยูนบาเวียเป็นเชียร์มาหนึ่งบาดมาปิ้งมวยไปพบโลกกิจไอชอนนกาดักนำชาวเปรย์บอหาขวางไอหนึ่งครั้งนะโดยฉะนั้นละมอมชายชอนหนึ่งอำนาจบานาเอ๋ยจู่เองชอบบำราบรเตได้โจรมาบังเฮนบังไฮประเทศจีนรบยืงตายปนแน่บานาเอ๋ยไงอันซาบาเองก็ขัดโจรมาจิตนะโดยฉะนั้นก็เพิ่มหนึ่งเปรียญเวสนาครั้งเปกกูคิดกูทั่วอำเภออช่วยดอนเมดากรรมบุญเชียคลาเตอร์มุนหนึ่งขมิ้นเปิลอาวาตามเป็ดเปรบไอ้นั่งเวทจุลหัวปิจุลได้สามสปรายส์นำได้เอาล่ะในนี้จิตติมตรัยโลกกึมจันวงบันเสสมบทอาซอเปิกระหอมมาตัวทมพญามาออกแล้วในนี้ได้เชียสมาชิกระบอกกับเชียขมายตูเตอขมายอเมริกันนั่งทาสูงขมายเนี่ยรอนเนอร์รัฐวอชิงตันเมตตาช่วยเจ้าฮัตเรคาเตอสมาชิกพฤษเพียตั้งปีรูปนุพองมาจังช่วยจีดยิ่งพอรัฐเซนเทียสมโยกรัฐวอชิงตันเจียกุมรู้โดยได้ขณะนี้ลงเสด็จโดยได้ลงสันสวิตกันเมียนประสาตัวเจ้าอคุณนอทไกตีมาไปมวยตัวลาได้ปวดรัดขมายมวยจำนวนบานหมอกโจรวมขนองปาตกรรมบ่าเมียนเทเวนรัฐวอชิงตันนั้นให้เมียนบองพลขมายมวยจำนวนเมียนสัตย์เทียโจเจียปัจจัยดอลกับปะจำนวนใบร้อยมาไพ่ดอลลาร์สำหรับตุกเถื่อการเงียระบอกกับปะผ่องได้ดิฉันสมัยอายุวันนะสกัดไปเละจูเมียนดอลอ้อลงในเนียงได้ช่วยเมาคุณซาจิตทำไมกึมจันวังมาดกับปะคือจีองกาได้บังการล้างมันประมาณมานี้แต่ก็มีสมาชิกนอกจานประเทศน่าบ้าจัดตุกทากูเอาสดซากับปะกัมโตรกิจพรมเพียงกรงปารีคือจังเอาอันแรกชีสซาเรโยกกิจพรมเพียงหนึ่งมาอุกอนุวัตรลังเวงบาปิพระธากูบ่มนองรบบกิจพรมเพียงกรงปารีไงมาไปใบตุลาปันบุญรอยการสมุยนุ่งเนื้อเหมือนต้นบานสมรักสับรูปถึงอ้อบ่าบรรจับสังเกตเมนก็บรรทายเนื้อเมียนปัญหาจิตรันติดดาลเตาไตอนุวัตรไอบานกระนาธาอักขว้างเวียเหมือนพรมเวียตังไก่เวียท้าไก่ปรุงเปลี่ยนนึ่งสลับตาหายเมนเทนมันตันสลับเตะครูนเวียเตะดาจิตสลับนงบ่าบ้านกุมรู้รบบ่หยัดหรือสมบทด้านหนึ่งพญาเตาสมาชิกประสิทธิ์เขียมสมอานมุยด้านบ้านจะเซเตาเนสเรย์พัตติมารีนาจีสมาชิกประสิทธิ์ปีรัตวอชิงตันมันบ้องด่าชั่วโมงบ่ายเยอะใส่ใส่จังเต๋อให้ดัดเดทแต่ลุงในเรื่องหนึ่งสตาร์ทได้หมดแล้วนี่มันใบสตาร์ทเลยว่าที่จะเซธาเดียซีเนเตอร์มาร์เรย์ I am writing to urge you to support the proposed Senate resolution reaffirming the commitment of the United States to promote democracy, human rights, and the rule of law in Cambodia introduced on October the 3rd.2017 by Senator John McCain and Dick Durbin. I am a Cambodian American who has enjoyed life in a free and democratic country, which is the United States of America, where I have enjoyed the freedom of expression, the protection of my rights under the rule of law, and the freedom to pursue happiness for myself and my family. My wish for the people of Cambodia, my country of birth,is that they may have the opportunities to experience these same freedoms. As explained in the McCain-Durbin resolution, under the current government in Cambodia, the people are unlikely to have their liberty and human rights protected, or to enjoy a free and fair National Assembly election in 2018, unless...The international community, especially the United States of America, speaks up and exerts its influence. The Cambodian people within and outside of Cambodia count on the United States of America
a signatory to the 1991 Paris Peace Agreements on Cambodia, as well as the most respected and powerful democracy in the world, to hold the Cambodian government accountable for its obligations under the Paris Peace Agreements. Sincerely, hai ye sing ye tau. Ba khom mon baich bop prae te knong ni pi pro veing bantech. Mon che pibak ai nang bop prae te ke prab tha knong thana yeung che khmae amrikang roh nau knong prateh da mien sorai phiep doich nau saharat amrik yeung chang oi kampuchea chuan keu khmae nau srok khmae nang aich mien sit ban roh nau doich nau knong prateh dal civilai hai doich nae dae yang hai na ko mien sorai phiep krup baep yang hai mien latthi prachetapatai mien nite rot ba prateh da mien chbab tamlap tram trau sap thai nang vi che prateh prei phsai hai doich dal knong secretary samrach chat ba resolution របស់ លោក McCain and Durbin បាន រៀបរាប់ ស្រាប់ នៅ ក្រោម រដ្ឋាភិបាល បច្ចុប្បន្ន នៅ ស្រុក ខ្មែរ នឹង ប្រជា ពលរដ្ឋ ពុំ អាច មាន សេរី ភាព ហើយ នឹង សិទ្ធិ មនុស្ស ឬ ក៏ ពុំ អាច នឹង ធ្វើ ការ បោះ ឆ្នោត នៅ ឆ្នាំ 2018 ដែល សេរី និង យុត្តិធម៌ នោះ ទេ លើក លែង តែ សហគមន៍ អន្តរជាតិ ជា ពិសេស សហរដ្ឋ អាមេរិក បញ្ចេញ សំឡេង ឡើង ហើយ ក៏ ប្រើ ឥទ្ធិពល របស់ ខ្លួន ដើម្បី ជួយ ឲ្យ របស់ ដែល មិន អាច កើត ឡើង នឹង កើត ឡើង បាន ប្រជា ពលរដ្ឋ កម្ពុជា ទាំង នៅ ក្នុង និង ក្រៅ ប្រទេស គឺ នៅ ប្រទេស កម្ពុជា នឹង សង្ឃឹម លើ សហរដ្ឋ អាមេរិក ដែល ជា ហត្ថលេខី នៃ កិច្ច ព្រមព្រៀង សន្តិភាព ក្រុង ប៉ារីស ដែល ពី កម្ពុជា ឆ្នាំ 1991 នឹង ហើយ ក៏ ជា ប្រទេស ប្រជាធិបតេយ្យ ដ៏ មាន ឥទ្ធិពល ខ្លាំង ក្លា នឹង ជា ទី គោរព បាទ ជា ទី គោរព ជាង គេ នៅ លើ ពិភព លោក ជួយ យ៉ាង ណា ឲ្យ រដ្ឋាភិបាល កម្ពុជា នៅ ភ្នំ ពេញ នឹង ទទួល ខុស ត្រូវ ចំពោះ ការ តបកិច្ច របស់ ខ្លួន នៅ ក្រោម កិច្ច ព្រមព្រៀង ក្រុង ប៉ារី នោះ បាទ សេចក្តី ក៏ មាន តែ ប៉ុណ្្នឹង អលុន នាង មាន ស្ដាប់ ជា ទី គោរព ប្រហាន ពី នេះ ពី នោះ ថ្ងៃ នេះ សូម អេវ៉ាំង តែ ប៉ុណ្្នេះ ដោយ សង្ឃឹម ថា លោក នាង ទាំង អស់ នឹង nam khnie chuay ba chuay tveu khnyom nou ai sok siem khnyom ko ban phnya sambot tau lok Mark Warner hai ning Tim Kaine hai dambei som aoy lok chuay control tikrei samrat chet McCain Durbin ni ba alo ni ning men sdap ye ti